푸르른 날 눈이 부시게 푸르른 날은 그리운 사람을 그리워하자 저기 저기 저 가을 꽃자리 초록이 지쳐 단풍이 드는데 눈이 내리면 어이하리야 봄이 또 오면 어이하리야 내가 죽고서 내가 산다면 내가 죽고 내가 산다면 눈이 부시게 푸르른 날은 그리운 사람을 그리워하자 너무 시가 이쁘고 노래도 우리가 이런 마음으로 이 자리에 이렇게 쓰지 않았을까 여러분들 아시겠지만 우리의 한가연은 우리 한국 예술가곡만 연습해 오는데 특별히 우리가 된장찌개 김치찌개만 먹으면 또 질리 드시고 일년에 한번은 스테이크도 먹고 스파게티도 한번 먹어보자 해서 세계의 명가곡 아리아 또 우리 민영 우리 가곡 모든 음악을 총망래서 본인들의 애창하는 곡들로 이렇게 음악 특별 음악회를 준비했습니다 그러면 첫 번째 순서로 이제 막 이태리 라스칼나에서 공연을 마치고 오신 유혈자 소프라노님께서 첫 문을 열어주시겠습니다 자 큰 박수로 박수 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 박수